សួស្តីលោកស្រីនិងកញ្ញាអរគុណលោកអ្នកដែលបានបើកស្ដាប់ការផ្សាយកម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ AFE នៅពេលនេះម៉ោង1រសៀល កម្មវិធីព័ត៌មានដោយស៊ុងសុភារី SCU ប្រកាសពីអតីតសមាជិកប្រកាសឲ្យអតីតសមាជិកបកសង្គ្រោះជាតិប្រកាសទ្រព្យសម្បត្តិក្រោយពីអស់ដំណែង តនកម្មលើបុគ្គលនិងក្រុមហ៊ុនឯកជនត្រូវបានលើកឡើងនៅក្នុងកិច្ចពិភាក្សាដេចដោននៅសភាសហរដ្ឋអាមេរិកលោក Emmanuel Macron ថា One Planet Summit ជាការចាប់ផ្ដើមចំនួនថ្មីចិនរំលឹកខួប 80 ឆ្នាំនៃការសម្លាប់រង្គាលរបស់ជប៉ុនក្នុងទីក្រុងណានជីន RFI អង្គភាពប្រឆាំងអំពើពុករលួយបានប្រកាសឲ្យសមាជិកអតីតគណៈបកសង្គ្រោះជាតិទាំងអតីតក្រុមតំណាងរាស្ត្រនិងសមាជិកក្រុមប្រឹក្សារាជធានីភ្នំរាជធានីខេត្តក្រុងស្រុកខណ្ឌនិងឃុំសង្កាត់ចូលមកប្រកាសទ្រព្យសម្បត្តិនិងបំណុលឲ្យបានគ្រប់គ្នាតាមច្បាប់កំណត់នេះបើតាមសេចក្តីជូនដំណឹងរបស់អង្គភាពប្រឆាំងអំពើពុករលួយនៅថ្ងៃទី11ធ្នូអតីតមន្ត្រីជាន់ខ្ពស់របស់បកប្រឆាំងចាត់ទុកថានេះគឺជារូបភាពគំរាមកំហែងដល់
ដោយសារតែការប្រកាសត្រូវសម្បត្តិនិងបំណុលមកកាន់អង្គភាពប្រចាំអង្គភាពពុករលួយយ៉ាងយូរ30ថ្ងៃក្រោយការចាក់ចេញពីមុខតំណែងរបស់ពួកគេអង្គភាពប្រចាំអង្គភាពពុករលួយក៏បានទឿនពួកគេឲ្យមកប្រកាសត្រូវសម្បត្តិនិងបំណុលឲ្យបានរុះរាន់និងឲ្យទាន់ពេលវេលាដែលកំណត់ដោយច្បាប់ បើតាមអង្គភាពប្រចាំអង្គភាពពុករលួយការប្រកាសនេះអាចធ្វើឡើងដោយផ្ទាល់នៅអង្គភាពប្រចាំអង្គភាពពុករលួយអាចផ្ញើតាមក្រុមបង្គោលប្រចាំអង្គភាពពុករលួយរបស់ក្រសួងស្ថាប័នឬផ្ញើតាមបុគ្គលដែលខ្លួនទុកចិត្តឬក៏ផ្ញើតាមប្រៃសណីមកកាន់អង្គភាពប្រចាំអង្គភាពពុករលួយក៏បាន ជុំវិញការប្រកាសរបស់អង្គភាពប្រចាំអង្គភាពពុករលួយនេះកញ្ញាកឹមមនុវិសាដែលធ្លាប់ជាអគ្គនាយករងផ្នែកកិច្ចការសាធារណៈរបស់អតីតគណៈបកសង្គ្រោះជាតិបានចាត់ទុកថាវាគឺជារូបភាពគំរាមកំហែងមួយដល់អតីតសមាជិកគណៈបកសង្គ្រោះជាតិបើតាមកញ្ញាកឹមមនុវិសាទង្វើនេះគឺដើម្បីធ្វើឲ្យពួកគេមានការភ័យខ្លាចនិងកុំឲ្យពួកគេមានស្មារតីតស៊ូនិងតបតទៀត ក្លឹបអ្នកឆ្លើយឆ្លងអន្តរជាតិប្រចាំប្រទេសថៃបានចាត់ទុកប្រជាធិបតេយ្យនៅកម្ពុជាថាបានរលាយរលត់ហើយការបញ្ចេញមតិត្រូវបានរាំងខ្ទប់នេះគឺជាការលើកឡើងនៅក្នុងសេចក្តីថ្លែងការណ៍មួយនៅថ្ងៃពុធនេះ ក្លឹបអ្នកឆ្លើយឆ្លងអន្តរជាតិបានលើកឡើងដូចនេះគឺដោយសារតែមានការរំលាយគណៈបកសង្គ្រោះជាតិនិងការចាប់ខ្លួនលោកកឹមសខាដាក់ពន្ធនាគារជាមួយគ្នានេះក្លឹបអ្នកឆ្លើយឆ្លងអន្តរជាតិមួយនេះក៏បានលើកឡើងថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបង្ក្រាបលើប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលជាច្រើនប៉ុន្តែសម្រាប់មន្ត្រីរដ្ឋាភិបាលកម្ពុជាជាញឹកញាប់តែងតែបកស្រាយថារាល់ចំណាត់ការទៅលើបកប្រ
ในอาตัยตะกระปะสังครูชีตบานโจลปอดสักเคยกำเนื้อขนมซาบานาคาอนุเกณฑ์แนกกรรมการสภีสารรำเร็จตัวบรรทุกอาซีปาซิฟิกการปีไงติดดับปีธนูดำเนินการโจรวมปีโลกเอ็ดร้อยประเทศแกนกรรมการกับบริษัทฝั่งใดเนื้อขนมเปรย์ปอดสักเคยกำนุกัญญากมโนวิชยาได้จิตกลไกจิตบองระบบลูกกรรมสขาพ้องบานเลิกสำนาประมวยจำนวนดำใบเอาสารรำเร็จจัดวิเทนกาบรรทุกมาเลยรัฐบาลกัมพูชีประสันบ้ามันเนียนการดอเลงลูกกรรมสขา ขนมนกกัญญากับบานสนาเอาเมียนกาดตอนกำดอยพตัวเตลเบกโกลนังกรมหุ่นไอติจนมวยจุ่มล้วนได้จวบแปะปอนแต่นังกาเถอะเอาโคดอดดำนาการหลัดทิปเจตปไตในกัมพูชีนังขนมการในได้รัฐบาลกัมพูชีเหมือนกลายแปรเอริยาบดสมศักดิ์การเลือกแล้วระบกัญญากมโนวิชยาได้จิการิจจำจุดได้วาสนับ นี่ยังชอบเต้คือถ้าสกามาเพียวไปคลาจุ่มเฮียนเอาไว้ดำเรียนอัดเฟอร์มานเตียนอุติฮะโดยจะเพียงพุทโธเพียงบานเลือกลายปรามปมวยจุ่มน้อยน้องนุ่มเมียนกาดตอนกำจีบกุล
ก็เลยมันตรัยประธานาธิบดีนะได้สหรัฐอเมริกาบางรอคืนท่าบ่งปีนแต่เลยลัทธิประชาธิปไตยคือจะต้องตั้งการดักเชิญในขนมจีขึ้นมาบังเกาะตรอบสมบัติให้ยุนการอ่านตรายลูกเมียนตอนตุ๊กตีมุ้ย คือหายท่าลิสเอสดีอันลิสนั่งในเขมันเด็กเขมันเด็กลังปีหลุดม้วนหายมูดิสก็ตามแบบอยากจะปักมุ้ยดังอเมริกเมียนห้าวแต่คือหายท่า global magnitsky act ฉบับนั่งตะลุมตะลี้ยคือมันตรมใจในอารมณ์ลบที่มันดูเต้เนี่ยนะได้แปะป้อนแต่นั่งอ่ะอมตัวปกหลุยขนาดท้องก็อาจเป็นโจลในขนมจีนหนึ่งบางได้นั่งเตะตรงแต่นั่งการบังเกาะตรอบสมบัติหายนั่งเตะตรงแต่นั่งตัวนักการเทรังกระโถชีพกุลจราจร บาทเอาไว้ตั้งจิตการชลอยต่อปีอนุกรณกรรมการในตัวบรรทุกในอาซีปาซิฟิกระบอกสหรัฐสภาสหรัฐอเมริกาในปีนี้บ้างจ้าคือพิจารณาสะใสแต่แต่งใบรูปเมียนแต่งเขี้ยวเมียนแต่งเนี่ยปีรูปเตี้ยไทยหนึ่งสมาชิกสภาคลาดได้คือผู้เขี้ยวเลือกล้างเสียงเสียงเคลียร์จังคืออนุกรณกรรมการ ทางสเพียนั่นคือกวาดตัวเยอะให้มันตรมใจบนน้องเต้กวาดบานสนาบานสนาส้มเอาขณะปะซองครูเชียช่วยเทอร์บัญชีจุ่มพูชนแต่งลายนะบุกเปิลแต่งลายนะได้รุมโลบมเปียนแต่เลยสุดที่มนุษย์นั่งหลุดที่ประเชียทับไตพร้อมแต่งกรมหงแต่งลายนะได้รุมโลบมเปียนแต่เลยหลุดที่ประเชียทับไตดับไม่อาจกวาดสนาดักโจมในขนมบัญชีขมายบังเกาะดับสมบัติของนุ่ม ในทนายติดดับบุญธนูสายดีโลกีรุธีจากกรมสืบสวนสลาดับเบิลริชิพรมเป็นนักบรรทออสู่จำไรโลกกรรมสักฆ่าอัตตาประเทศกระปะสังครูเชิดได้กำปองจวบคมในขนมปนธนิกีตระแปงพล่องในแคตบงขมมบันทานเตี้ยแปะปอนนักบัตรละเมิดกบัตรเชิดทำไมนี่แตงสลาอโตนังตุลาการกำปูบานสำรัดตรวจเจ้าบันดังหรือว่ากรมเมธีกาปีกในโลกกรรมสักฆ่าได้ประดังประช่างนังในกาสำรัดคมครูนโลกกรรมสักฆ่าได้สถาบันตุลาการอ่างท้ากาสำรัดคมครูนี้คือจีเรื่องตรำเต้ตามจับ กรมหลักจุนทาการปิดไงตีประมวยใครกันยะสละดับบงดิฉันพรุ่งเป็นบานสำรับจังดิกาคมครูนหลกกำศขาดับปนธนีเกียบดาอาซันดาวเจ้าประกันปิดบับละเมอกบัตเจ็ดได้อาจประชมมกนังกาจบปนธนีเกียปิดดับพรำเตอร์สามสิบชั่ง ในขนมสันในบ้านป้องหนูโกบ้านรัฐบาลตูแตงประเทศเลือกตีปีนังการอนุบัติการเงินหนูโกบ้านนังสะกุลในประเทศไงตีดับใบธนูนี้โลกอปปานิจุรามันเตรซอเคนรัฐมนตรีกระทรวงมหาดไทยบานเลือกล้างปีกาจับครูโลกกำศขาอัตยตะประเทศกระปะสังครูเชียดดาวเจ้าปีบัตรกบัตรเชียดนังเลือกล้างปีตุลาการกบปูรุมเรียกระปะสังครูเชียดรวมแต่งดอกเซตเทอร์นิโยบายระบาดสมาชิกจวนขบวนกระปะนี้มันเอาเทอร์นิโยบายติดพงจุ่มบรรปัญหานี้หลุดซอเคนบานเจียธาเบียนประชีพบรอดมวยจำนวน บานโจลปีจำนัดการระบาดรัฐบาลนังตุลาการให้ก่อนเนิ่นเมียนมวยจำนวนเตี้ยนในมันตอนโจลนาไลตีโดยเช่นในจุ่มปุ่มมกปุ่นลีรัฐบาลมกปีตูแตงประเทศลูกซอกเฮงบานจุ่มรุ่นเอาเหมือนไตรปุ่นลีรัฐบาลกรบตุ้ยบันโตจะตุนิกาเป็นโจลดาสัตย์เนจจุ่มจุ่มเป็นกาวีบอสสถานการณ์ในโยบายการจับครูนเมย์ปะประช่างนังการรุมเรียกนับปะประช่างนี่ผ่องได้จีมวยคราวนั้นก่อนเมียนกาบังฮันตีระบายการท่าสถานพิบัติละเมิดเนี่ยในขนมปฏิกรรมปุ่นเชี่ยเนี่ยชั่นนำปีปอน
ន 2,817 លើកនិងបង្ក្រាបបាន 2,424 លើក អាមេរិកស្នើកម្ពុជាឲ្យបន្តកិច្ចសហប្រតិបត្តិការរករកអធិធិធិទាហានរបស់ខ្លួនដែលបានស្លាប់នៅលើទឹកដីកម្ពុជាជាបន្តទៀតបន្ទាប់ពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសផ្អាកកិច្ចសហប្រតិបត្តិការនេះសម្ដីនេះត្រូវបានធ្វើឡើងនៅក្នុងជំនួបពិភាក្សារវាងលោកអ៊ុចបូរិតរដ្ឋលេខាធិការក្រសួងការបរទេសកម្ពុជាជាមួយនឹងលោកផាត្រិកមឺពីឧបការីរងរដ្ឋមន្ត្រីការបរទេសអាមេរិកការពីរុស្ស៊ីថ្ងៃទី12ធ្នូម្សិលមិញ
ីក្រសួងការបរទេសកម្ពុជាជាមុនសិនលោកចំប្រសិទ្ធទេសរដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងឧស្សាហកម្មនិងសិប្បកម្មបានបញ្ជាទៅមន្ទីរឧស្សាហកម្មនិងសិប្បកម្មរាជធានីខេត្តទាំង25ត្រូវតែលុបបំបាត់ជាបន្ទាន់នៅរាល់សិប្បកម្មផលិតស្ករត្នោតខ្លាញ់ខ្លាយនៅទូទាំងប្រទេសផលិតផលស្ករត្នោតខ្លាញ់ខ្លាយដែលក្រសួងបានរកឃើញថាបានផលិតចេញពីវត្ថុធាតុដើមស្ករសឬក៏ស្ករប្រភេទផ្សេងទៀតហើយបានកែច្នៃទៅជាផលិតផលស្ករដែលមានរសជាតិក្លិនពណ៌និងទ្រង់ទ្រាយដូចទៅនឹងស្ករត្នោតនិងបានចរាចរទៅលើទីផ្សារបន្លំធ្វើជាស្ករត្នោតខ្មែរសកម្មភាពនេះបានបំផ្លាញកិត្តិនាមស្ករត្នោតខ្មែរដែលជាអត្តសញ្ញាណផលិតផលជាតិដែលកំពុងតែត្រូវបានទទួលស្គាល់ទាំងក្នុងនិងក្រៅប្រទេសនៅស្នាក់ការកោជបោនាព្រឹកថ្ងៃទី13ធ្នូនេះមានកិច្ចប្រជុំដើម្បីពិភាក្សាពីរឿង3ចំណុចគឺការបិទផ្ស
ាយបញ្ជីបោះឆ្នោតដំបូងនៅតាមឃុំសង្កាត់ទូទាំងប្រទេសការដាក់ការទទួលនិងដោះស្រាយពាក្យបណ្ដឹងតវ៉ាឬនឹងពាក្យបណ្ដឹងជំទាស់ទាក់ទងនឹងបញ្ជីបោះឆ្នោតនិងការអំពាវនាវអ្នកចុះឈ្មោះបោះឆ្នោតទៅមើលឈ្មោះបោះឆ្នោតដំបូងនិងបញ្ជីឈ្មោះត្រូវលុបចេញពីបញ្ជីបោះឆ្នោតមន្ត្រីសង្ឃទូតទាំងប្រទេសកម្ពុជានឹងចូលរួមប្រជុំក្នុងមហាសន្និបាតលើកទី26រយៈពេល2ថ្ងៃចាប់ពីថ្ងៃទី13ដល់ថ្ងៃទី14ធ្នូនេះមហាសន្និបាតនេះមានការចូលរួមពីមន្ត្រីសង្ឃជាង 1,000 អង្គដែលនិមន្តមកពីទាំងពីរគណៈគឺគណៈមហានិកាយនិងគណៈធម្មយុត្តតិកាយដើម្បីពិភាក្សាពីព្រះពុទ្ធសាសនាដែលផ្ដោតលើប្រព័ន្ធអប់រំក្នុងព្រះពុទ្ធសាសនាការគោរពប្រតិបត្តិរបស់ព្រះសង្ឃក្នុងធម៌វិន័យនិងការចូលរួមរបស់ព្រះសង្ឃក្នុងការអភិវឌ្ឍសង្គមដល់ឯកក្រុមអ្នកជំនាញជាន់ខ្ពស់ផ្នែកអភិរក្សនៃគណៈកម្មាធិការ ICC អង្គរបានចុះត្រួតពិនិត្យមើលការងារចុះរុះរើសំណង់ខុសច្បាប់ក្នុងរមណីយដ្ឋានអង្គរជាមួយក្រុមការងារអាជ្ញាធរជាតិអប្សរាកាលពីថ្ងៃទី11ធ្នូការលួចសាងសង់សំណង់ខុសច្បាប់ទាំងនេះច្រើនតែកើតមានក្នុងយុទ្ធនាការបោះឆ្នោតនាឆ្នាំកន្លងទៅដែលបានធ្វើឲ្យប៉ះពាល់ដល់តម្លៃនៃរមណីយដ្ឋានអង្គរហើយអង្គការ UNESCO តែងតែសម្ដែងក្តីព្រួយបារម្ភចំពោះកត្តានេះជាសំងៀមមកជម្រាបពីព័ត៌មានអន្តរជាតិវិញនៅក្នុងប្រទេសបារាំងជំនួបកម្ពុជាស្ដីពីអាកាសធាតុ One Planet Summit បានបិទបញ្ចប់នៅល្ងាចថ្ងៃទី12ធ្នូជំនួបកម្ពុជានេះបានរៀបចំឡើងដោយបារាំងអង្គការសហប្រជាជាតិនិងធនាគារពិភពលោកក្រោមគំនិតផ្ដួចផ្ដើមរបស់លោកប្រធានាធិបតីបារាំង Emmanuel Macron ថ្លែងនៅក្នុងពិធីបើកជំនួបកម្ពុជាលោក Macron បានអំពាវនាវដល់គ្រប់ភាគីពាក់ព័ន្ធទាំងអស់ឲ្យចូលរួមຈັດវិធានការជាក់ស្ដែងដើម្បីជួយស្រោចស្រង់ភពផែនដីដែលកំពុងតែជួបគ្រោះថ្នាក់សម្រាប់លោក Macron One Planet Summit ជាការចាប់ផ្ដើមជំនាន់ថ្មីសូមស្ដាប់ប្រសាសន៍របស់លោក Emmanuel Macron ដែលប្រែសម្រួលដោយគុជគុណធីរ៉ាce sommet ce one planet summit c'est pour moi le début d'une nouvelle génération ជំនួបកម្ពុជានេះ one planet summit នេះសម្រាប់ខ្ញុំគឺជាការចាប់ផ្ដើមជំនាន់ថ្មីមិនមែនជាជំនួបកម្ពុជាដែលយើងនឹងត្រូវជជែកគ្នាលើសេចក្តីថ្លែងការណ៍មួយទេតែជាជំនួបកម្ពុជាមួយដែលមានការចូលរួមពីប្រមុខរដ្ឋាភិបាលនិងអ្នកតំណាងឲ្យ127ប្រទេសក្រៅពីនោះក៏មានការចូលរួមពីគ្រប់ស្ថាប័នសាធារណៈក្រៅរដ្ឋាភិបាលរោងចក្រសហគ្រាសឯកជនអង្គការក្រៅរដ្ឋាភិបាលសង្គមស៊ីវិលយុវជននិងក្រុមអ្នកវិទ្យាសាស្ត្រមនុស្សម្នាក់នៅក្នុងប្រទេសមួយមិនអាចផ្លាស់ប្ដូរអ្វីបានទេអ្វីដែលយើងចាប់ផ្ដើមថ្ងៃនេះជាពេលវេលាដែលត្រូវចាត់វិធានការជាក់ស្ដែងដើម្បីទប់ស្កាត់ការឡើងកម្ដៅនៅក្នុងបរិយាកាសព្រោះថាភាពបន្ទាន់បានក្លាយជាអចិន្ត្រៃយ៍ហើយបញ្ហាប្រឈមនៃចំនួនរបស់យើងគឺត្រូវបញ្ចេញសកម្មភាពជាស្ដាយជាបន្ទាន់និងឲ្យបានឆាប់បំផុតក្នុងគោលដៅផ្លាស់ប្ដូរប្រទេសរបស់យើងសង្គមរបស់យើងនិងសេដ្ឋកិច្ចរបស់យើងដើម្បីធ្វើយ៉ាងណាឲ្យកូនកូនរបស់យើងនិងប្រហែលជាពួកយើងគ្រប់គ្នាផងអាចជ្រើសរើសអនាគតរបស់យើងនិងជ្រើសរើសផែនដីរបស់យើងមានន័យថាយើងមិនត្រូវបន្តទ្រាំទ្រនឹងការឡើងកម្ដៅទៅក្នុងបរិយាកាសការបាត់បង់ប្រទេសងាយរងគ្រោះនឹងការផ្លាស់ប្ដូរហួសហេតុទេនៅថ្ងៃពុធនេះចិនបានប្រារព្ធខួប80ឆ្នាំដើម្បីរំលឹកពីព្រឹត្តិការណ៍សម្លាប់រង្គាលក្នុងទីក្រុងណានជីងដោយកងទ័ពជប៉ុននេះគឺជាប្រវត្តិបង្ហូរឈាមដ៏សែនអាក្រក់និងខ្លោចផ្សាដែលនៅតែដិតដាមក្នុងចិត្តពលរដ្ឋរបស់ប្រទេសទាំងពីរយោងតាមប្រទេសចិនមានជនស៊ីវិលនិងទាហាន30នាក់ត្រូវបានលុបសម្លាប់ធ្វើទារុណកម្មចាប់រំលោភរហូតដល់ស្លាប់ក្នុងរយៈពេលតែ6សប្តាហ៍បន្ទាប់ពីកងយោធាជប៉ុនបានឈ្លានពានខេត្តណានជីងនិងបន្ទាប់មកចូលដល់រដ្ឋធានីរបស់ចិនកាលពីថ្ងៃទី13ធ្នូឆ្នាំ1937មេដឹកនាំកូរ៉េខាងជើងលោកគីមចុងអ៊ុនបានប្រកាសថានឹងទទួលបានជោគជ័យក្នុងការប្រឆាំងជាមួយអាមេរិកនេះបើតាមការប្រកាសរបស់ប្រព័ន្ធផ្សព្វផ្សាយរដ្ឋកូរ៉េខាងជើងនៅថ្ងៃពុធនេះបន្ទាប់ពីប្រទេសកុម្មុយនីសមួយនេះទើបតែបានសាកល្បងអាវុធមីស៊ីលរបស់ខ្លួនដែលបានបង្កឲ្យមានភាពតានតឹងជាសកលចារក្តៅភ្នំយ៉ាងបានប្រាប់ទៅមន្ត្រីការទូតអង្គការសហប្រជាជាតិថាកូរ៉េខាងជើងចង់បង្ការការធ្វើសង្គ្រាមប៉ុន្តែមិនបានឲ្យគម្រោងជាក់លាក់សម្រាប់កិច្ចពិភាក្សាអ្វីមួយនោះទេនេះបើតាមការលើកឡើងរបស់មន្ត្រីជាន់ខ្ពស់អង្គការសហប្រជាជាតិទៅកាន់ក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិកាលពីថ្ងៃអង្គារបន្ទាប់ពីលោកបានទៅបំពេញទស្សនកិច្ចនៅក្នុងប្រទេសកូរ៉េខាងជើងកាលពីសប្តាហ៍មុនគាត់ជម្រាបជូនថានៅក្នុងដំណើរទស្សនកិច្ចនោះមន្ត្រីការទូតរូបនេះបានត្រឹមតែជួបប្រជុំជាមួយរដ្ឋមន្ត្រីនិងអគ្គលេខាធិការក្រសួងការបរទេសកូរ៉េខាងជើងតែប៉ុណ្ណោះមិនបានជួបជាមួយនឹងលោកគីមចុងអ៊ុននោះទេអាមេរិកចង់កាត់ទឹកប្រាក់
ពីរយហាសិបលានដុល្លារចេញពីកញ្ចប់ថវិកាស្នូលរបស់អង្គការសហប្រជាជាតិសម្រាប់គម្រោងឆ្នាំ2018-2019នេះបើតាមការឲ្យដឹងពីមន្ត្រីជាន់ខ្ពស់អាមេរិកនៅថ្ងៃអង្គារកញ្ចប់ថវិកានេះស្ថិតនៅក្រោមការចរចាជាមួយគណៈកម្មាធិការសភាសិនមុននឹងអាចសម្រេចបាននាចុងខែធ្នូនេះ กรมนักจุนทาแกลิคาติกาองค์การสหประชาชาติโลกอังโตนิโยกูเตเรสบานสนับสนุนการจับทวิกาสำหรับปฏิบัติการองค์การสหประชาชาติในระยะเป็นปีชั่งครั้งมกจำนวนประมาณ4,000,000 ดอลลาร์อเมริกันไฮไทม์แต่งสมดอกปีเลียนดอลลาร์สมทบปีร้อยเลียนดอลลาร์ปีกลุ่มโรงทวิกาจากชั่งปีปอนด์ดับประมวยปีปอนด์ดับประมปีดับใบมาบังกรุบติด แต่ตอนตั้งอเมริกได้การปิดงานจันประเทศในสัปดาห์อเมริกลุกโดนัลด์ทรัมป์บานปลอกกาบบ่มน้องจ้องบรรจุมนุษย์เตยทานประจำจิตไทยมาลองติดนำไปเตรียมไปสกัดกั้มขนมพบอังกฤษกรมรองทมเทนิตรกาทวิกามหาศาลขณะทวิการัฐบาลอเมริกมีดานกำหนดสำหรับปรุงซินสลินา แต่ต้องนั่งกำรงบรรจุมนุษย์ใจจอดจอดในทางประจันลุกโดนัทรัมบานเลือกล้างในทางจันทร์เซอร์เมนท่าตึกได้เลือกนี้มันตรมแต่ดาวตรงจิตอเมริกในตินุสตีแต่ก่อนนั่งบังการมูลฐานมุ้ยสำหรับเปสกการ์เนอร์พบแรงเพียเนอร์เปิลกระพองได้หายก็อาจบรรทอนเติบพบในช่างง่ายเชียงนิตเตียพอง มีในทางอเมริกมีตึกดาวรถดอลเตอร์ออยอวกาศยานักษ์ณในทางประจันดับใบเตรียมเปสกะกัมเติบพบองคีพบองคีสถิตในจำไงจิมัตชงปีโรยมาภัยปรามเลียนกิโลเมตรปีแผ่นใดมาสมัยโลกโดนัทรัมบานสัญญาพองได้ทางนังเทวอัสสารอดอเมริกนอมโมกี้ขนมพนายอวกาศกรมลักษณะอวกาศยานักษ์ได้บานจวนเชิงขนมพบประจันดับบงเก้คือจิบุรอดอเมริกลูกในอัมสตรองลูกอัมสตรองบานจวนทันประจันการปีไข่กะกระดาษนำมาปอมประบุร้อยหกสิบประบุนไฮ อวกาศยานักษ์ได้จวนทางประจันจงกรอยกี้ก็จิบุรอดอเมริกดึกนี้คือลูกฮาริสันสมิธลูกสมิธบานจวนได้พบประจันการปีไซส์สปรัมชนามนีการปีจงไคมินีลูกโดนัทรัมบานโจฮัตเลคาเลชบับมวยกำหนดตึกดาวเปสกะกัมระบอองการนาซาสำหรับจารันตุสวัตเตอร์คามุกจิตตึกดาวเปสกะกัมเตอร์การพบชงายชงายทิศใครปีพบประจันนังพบแปรองคีได้ไล่กรมจุ่มนิ้งเลือกลางทาเปสกะกัมเตอร์พบองคีเตอร์ใจวีทวิกาสันทักสันทอมนะปันแต่ ตัวอย่างนี้ก็ได้รัฐบาลอเมริกจ้องสักการ์จมวยพนักเอกชนดับใบดอสไลปัญหาโมจุนวนโดยจีการดักจินจูนมาโฮปะฮานังตึกได้เติร์ปราวเปย์จารันไคระโฮดอสจารันชนามพองการปีไข่แมกกะระลูกเชฟเวอร์โซสจีทการกรมหุ่นอเมซอนบานบองฮันปีไอเกซ่าได้ลูกดักเตอร์ออยองการนาซานนังกรมการเงินลูกโดนัทรัมทการกรมหุ่นอเมซอนจ้องบังการจีนนังอุปกรณ์โจชจอดในทางประจัน รัสเซียในไงอังกฤษบานสนาวต่อการกรมปรึกษาองค์การสหประชาชาติดับใบบางเพลิงเที่ยวอนุญาตเอาไปกดพกงกองกำลังตอบต่อการสาธารณรัฐแอฟริกันด้านในสัปดาห์ครอยกับปัตตารัสเซียทลอบานสนาวส่งอเมริกาบรรจุตอบต่อประโยชน์ประชังขนงดับบ้านในเมียนอำเภอฮังซานในสาธารณรัฐแอฟริกันด้าตั้งปีชั่งปีปอดดับใบมาเลย การปิดไทยตุลาการน้องเต๋อขนงอมลงกันประชุมในตีกรงสุชีประเทศในสัปดาห์นี้รบประเทศนี้กับบ้านตุตุจิตไม่เอารัฐมนตรีกระทรวงการบริเตอร์รัสเซียโลกเซอร์เกย์ลาฟโรปดอลจำนวนพนักโยธีอัยบานชับพองได้ ยังสมบัญชาปรมีนอันตรายเชียดดอยตีเจย์แต่โตตันังรัสเซียได้คือในไงองค์เกียรติดับปีธนุสถาบันสันติศักดิ์เชียดรัสเซีย FSB บานสัมดังกระไดปรุยบารมคลายกลายเชียดรัสเซียนะได้คลายเชียปุจีฮานอิสลามชนนิยมบางในซีรีสลับใต้ตรับมาดอยประเทศรัสเซีย ตักจัดปรยบารมนี้บรรเลงในไงบรรทอมเมื่อกลายปีโลกประเทศนิตประเดยบราดิเมียปูตินบานประกาศดอกหมกมิตตประเทศฟินเนอร์กองตัวปรุซีมวยเพจจังปีซีรีได้ยอมยิ่ดาวสังกริมไก่เชย่าจุนปรมินตามตัวเลข SSBมีนปูจิฮาตุซีประมาณปีปอนประมูลรอยเนี่ยได้พิจารณามิตรนำกำนันปีบรรดาสาธินรสอาสเทรพิบกันศาสนาอิสลามในตำบลพนุงโกกัสบานชบังในอิระหนึ่งซีรี หอยบรรทัยมเหลือนี้กอดแจ้งยุติจุนโรปนเนติเตอร์ปีโปรตีเซียงไลต้องมอนาซีคอนดาลแต่ซ้อมหลังชีสหกุมมวยต่อสำคัญในรัสเซียปัญหาเบิร์ตรอลในปุจิฮันนี้เจ้ากันแต่มุมหมดปีแต่รัสเซียเตรียมจัดแจงเอาประเพณีในเรื่องใดในขลุ่นปิดให้ตบบุญมิถุนาดอลลาร์ประกาศกระดาษนำเก่าอีกคือการประกุดบาลตรวจดังใบตันดามปีนงวนจึงไอพิภพโลกให้ท้าวอดขับปีปอนด์ดับระบาย การจะรบโมกุสีวิ่งปีตมอนดาวมูปีในผู้กรมประตามรถคอกฉบับคือจีกรุษณะเชลเลมเมนผู้นุอาชโชคลุนตึงนึงกรมอุกฤษจุนตึงสมบกนิคเนียเบีย
หรือขอโจลกรุมครองปฏิบัติการดาวอันตรงผู้ในฉบังไอติดใดโปรยบารมีนี่เตรียมมันเลือกเลยโดย USSB ลูกอเล็กซานเดอร์บอกนิโก้ครองกิจประชุมในคณะกรรมการชี้ดูซีประชังพิธากรรมให้กัฒนากฎกุมเจตหากรอยปีกงเป็นจงกรอยในองค์การพิเศษในยุโรปอิสลามในเรือใดในซีรีดันดามยกบานโดยกองตัวประธานพิบาลซีรีได้กรมตรวจโดยกองกำลังรัสเซีย ผู้เมืองหนุ่มหนึ่งผู้ในชุมบังในองค์การนี้บานมาข้อมเจ็ดสายนิรกมาชุบายสำหรับบรรโตสกรรมชีวิตคลุ้นในเรือใดในรถไอติสโบกแทงในรูซีพองโปรตีรูซีบานรงในกาวีประหาพีระกรรมจีจรันหลึกขนงชนำนี้แบบอย่างขนงไข่เมษาในขนงเมโทรกรงสังเปเซสบุกในบางประดาชีวิตมนุษย์ออสตอบุญเนี่ย ตามลูกบอลในกบนงชนำปีปอนต์ดอกประมปีสถาบันสันติสุขจีดูซีเอสเอสบีเช็คกำจัดเหมือนออยประพฤติการเพศแบบกรรมทมจำนวนดอกประมัยหรือดอกจับบานชุนสงสัยคิมมวยปอนเนี่ยนึ่งดอกกลมติดปุ๊บเพศแบบชุนออกจัดสับประมัยเนี่ย วิชุบารัง RFI นุ่มปิง 92 เมกะเฮิรตซ์ เสียมเรียบ 92 เมกะเฮิรตซ์ บัดดำบอง กรุงพระเสียนุ นครกำแพงจาม 94.5 เมกะเฮิรตซ์ ลงในสตับจิตติเมตรัยจิตบรรทอนติดนี้ ลงในนี้นำบันสตับการปฏิบัติสายระบอเจิ้ง ได้ขนมลงรวมิ้น ดำบองคือจีเนตีประกาศการปฏิบัติประจำไง ได้ว่าสำนับเลือกหลังอัมพีกับรัฐจุมด้วยระบอบเอรอบมันปะปัวดำเนินการกู้จุดบ่อแต่อาจปะปัวดาวรุกยึดในการบัญชีนาวบรรจบ่อคือจีนิตีแจกหน้าประกาศปิดพบโลกนายกรมสื่อสื่อหนาสมจุกเลื่อนมอันตรากุ้มปีเอาอัมเซอาจเล่นดำเนินการขนมเปิลผลไม้ไทยขังหมกเปิดเมนเตะรอยมกคือจีนิตีจักรหน้าซาปอร์มีเดียบจำชุดดาวิบันสกุลเทียนนังจงมาจับในการวิธีปอร์มีระบอบเยื้องลงในนี้ระบาดสลับในนิตีสกปรกเพียบนางอนามัยระบอบเอียงสมัยได้เลือกล่างอัมพีสายโพลลบกลประหยัด ในการด้านนั่งบังพลันคู่กับบาร์เมนพฤติกรรมกัมพูชีประจำไทยสหภาพยุโรปให้กัตหาอียูการปิดงานจิตดับปีธนูบานสำรับชัวจุ่มด้วยดอกบักล้วนสำหรับกิจกรรมธิการเชี่ยวจำการบัญชีนาวไทยกัตหาโกจูโบมันต่อปิดบานเก่าสอดเซาจุ่มปูการเรียบจำการบัญชีนาวคมสังกัดได้บานประพฤติการปิดงานปีบุญไทยมิถุนาชนำปีปอนดับปรัมปี การสำหรับผู้ช่วยจุ่มนุ้ยดอกบักล้วนหมอกันโกจูบอคือดอยซาแต่เบียนการุมเรียกระปะสังกุลชิดรวมแต่งการจับคลุ้นประเทศกระปะประชังสำหรับมนตรีรัฐบาลตุกใบจิกขมิ้นจุ่มนุ้ยปีสัพพิบรบก็โกจูบอในแต่ดำเนินการดึกคลุ้นเองแต่สำหรับแดดวิพีหนึ่งแง่เทวกัดการเงียบบัชนาวในการผู้ชีวิตบันจัดตุกทางการสำหรับผู้ช่วยจุ่มนุ้ยนี้คือชีสัญญามันล้อไล่สำหรับการผู้ชี ถ้าการประกาศช่วยจมลุยระบาดสาธิบรมมาเลยกันแน่กรรมธิการเชี่ยวจำกับบัญชีนาฏมีในอย่างนั้นสำหรับสิ่งใดก็ระบาดสำนักยิ่งสุดตัวพ่อเมียนบางทางนิชาชะกุระกุมรบอียูนั่งก็ฝ่าจมลุยมาก็เชื่อว่าพ่อเมียนนี่มีการสอบสายไปฝุ่ยยิ่งเมื่อเจอเชื่อว่าก็ตัวจมลุยปีชะกุมรบนั่งเหมือนอะไรที่อยู่หาย ไอเชียบเซ็กไม่ทำไมนี่ถ้ากรมรบปีปอนด์เราผมไว้ตามฟื้นบัญชีบอชนาวไม่ถ้ากรมรบก็ช่วยจังทำไมซ่อมเสร็จเลยอะไล่ปัจจัยเจ็บเป๊ะนั่งขัดอีกามาจำนวนเจ็ดสอบสายออกรมดอลซาเทนละชนในถึงอ๋อดิฉันเนี่ยพ่อเมียนในถ้ากรมรบสมรักจังยังเมียนการสอบสายเหมือนเดิมน้องไหนคือจุดมุ่ยปิดทา สำหรับเอาไอ้เกิดจบบ่ก็คือกิมเซ่รัฐบาลกัมพูชีโลกาทเวกาปิจานาหลังเป็นในสถานที่ในโยบายแต่กระปงแต่การเล่าหนุนนองปีปัจจุบันนี้นี่คือจักรเลือกแล้วระบอบเนี่ยเวกาเงียบในการความเมื่อการบัญชีมาปีองค์การความเมื่อการบัญชีคอนเฟอเรนซ์เฟิร์สได้บานบางแห่งการสับสนได้จมพูสิกได้สำหรับระบอบคณะกรรมการเอรอบการปิดไฟติดอปีธนูปัจจัยมันตรายรอดทับิบ้านนั่งมันตรายโกโจบ่บานเลือกหลังคาการสำหรับ ช่วยจำนวนเพียงสหภาพยุโรปนี้มันปะป้อนดอนนาการบัญชีนักการบัญชีในเป็นการมุกนุตีบ่อปีสหภาพยุโรปก็เนื่องมีปฏิเสธเตี้ยเตรียมช่วยดอกการบัญชีนักการบัญชีผ่องได้ในบทตามการบัญชีปีโลกสามสุริดาอาเกลิกาติการองก็จะบ่อหนึ่งเชี่ยประเทศกรมปฏิกรรมปอดมิ้นระบอบก็จะบ่อได้เติบแต่บังการหลังทำไมนี่โลกสามสุริดาตามปัจจุบันคืออันตรี
การพิจารณาจิตุเตอร์หรือก็การกึศกู้จิตุเตอร์สมกจบนั่นคือมันที่จำรุ่ยร้อในกรมหลวงธาริกาอย่างตื่นเรือมัจจุบายอย่างคือประเจกิตนั่นการยึดเชิงเทียบแบบก่อนทางอาการที่จำการบัชนาวนั่นคือมันจับสับกรุ๊ปหายสำหรับการบัชนาวที่ได้หนึ่งเรียบจำในชนะปีก่อนระบบใบนุ่นนุ่นคือการบัชนาวจิตตังสมาชิกเปิดสภีหายนั่นการบัชนาวจิตตังลำนาดีบานจังยึงยึดแต่สำแดงการสับสลายจำพวกกาบชัวจำด้วยระบบทรัพย์ที่บรอกมอการกอจบหายคือจังมันจะได้ท้าทวีตบันไดทรัพย์ที่บรอกบางประกาศชัวจำด้วยจะได้ก็บันไดในตึมตึมคือจำนวนกอจบนี่ก็เมียนปฏิชิมต์ในมันต่อบางแต่มันต่อช่วยกอจบลำไปรีบจำการบัญชาการที่ในชั้นปีก่อนเราไปทำบุญนี่จะตัวชูเชยเราสามารถปัจจัยโลกลายมองให้อัตยตะที่ปรึกษาโลกกรรมสุขะนั่งจีนเนี่ยวิพีสงกุมบานจูลพุทธปีนี้แต่ก่อนหนึ่งก็ได้โดยที่การบัตสาสักกุมรบจะปูนะการนวมใจอังกอร์ออกปฏิกรรมเชียร์ได้ปฏิเอติเดกิลลายนั้นปะก็เมียนเนี่ยจะตัวเขาใจหรือเปล่าถ่ายมาก็ถ่ายได้คือมาเคบัตนั้นมันเอาขมาอยู่อังกอร์แต่กุมารองในกุมีชาเตี้ยๆนะมาเยอะจำนวนเบี่ยมแจ่มๆนะเป็นทางนี้คือจำนวนเนี่ยการไปสำรวจเลยลูกสามโซริดาคือมันจะทำทำไมเองนะคือมันทำบ้านนึงมันต่อบันไดทำมันจะให้หนึ่งมันทำไมในจุดรวมนี่มันจะคือยังในเรียนประเทศญี่ปุ่นแต่อาการช่วยทางเงียบบอชนาตามเด็กองการใจกาหายยังเรียนประเทศสัตย์นอตเป็นบงแต่ช่วยกจบตามเจ้าองการไกวกามาหายยังเรียนประเทศจีนในบ้านนึงมันต่อช่วยการเงียบกจบเปียกปอนเตอร์นังกาสมรสสมรัวหรือก็จับพิธีนาคาจะหรือมาชูปลายนี้นี้เลยสมนาคาเรียกจำการบัญชาในช่วงปีปอนเราคงไปสมุนิหายในครั้งนู้นก็ยืมเงินดมร้อยอันปีการช่วยระบบปฏิรูปที่จะเลยสมนาคาเรียกจำการบัญชาทำไมลูกกองสวามันตรายสมรสสมรัวในองค์แกระบอกคณะกรรมการระเบิดกับบัญชาได้เสียไรในยุทธทรในกัมพูชีหากกาธาคอนเฟรนเบียจิกาปต์นะการคัดคอมจรุงจรายช่วยกอยโบเหมือนแมนเลียนตรมไตฉะกุมรบหนึ่งจุดพอดีบ่าให้นั่งเซมเซอสถาบันเซมเซเดียอเมริกาที่เลียนยังเคยงัดไปทำไมนี่เลียนตั้งปีจุดจันเลียนตั้งปีรัสเซียการช่วยควบคุมสำหรับการบัชนอตขังมกบกรรมเจียก็เป็นท้ายสำคัญจริงๆยังเคยท่าแต่มันแม้แต่สากลมรดกได้โลกมันสบายจัดจังวิญญาณสากลมันตราจิตชันเทียดยังบัชนเจียมันมีการเจ้าร่วมให้นกให้มันมีการตัวสกอลอมปีลักพาลต่างอ่างนั่งเตะพัดอาการไปเชียร์ยืนหนึ่งทัวร์กาไว้จิตจะเตะขมบนะอีโปรธรรมดาปฏิกรรมเชียร์มันอาจรู้ในนงผมรักมวยใจในไอมาได้ตรีตาตุกาใส่เจ้าตรงชูมวยหนึ่งสามวันปฏิขังไกลโลกซ้ำคนทีมีในยุคปฏิบัติองค์การความเมื่อกับบัญชาในกัมพูชีหากกัดทานในฝึกสำหรับเครื่องยมยืนเคยเข้าใจนะเครื่องอัดโยสลอฟในกำลังไว้สมบัติแต่ประเทศโลกทางไรก็สลายจมลุยมาเจาะเติมนั่งดำเนินการบัญชาแมนประเทศโลกของการก็ช่วยแมนปัญญาแหลกหนักเข้าใจง่ายนะที่ป่วยที่มวยประเทศโลกทางไรที่ประเทศสตรีสัปไตยเมื่อบอลสาวทางบัญชาต้องจานให้บทบริการนั่งดำเนินการบัญชาไอ้นั่งด้วยแสงแสงกันไปนั่งเวียนบานล้อเชียงประเทศลูกทางการจังเมาจำไหลคือจังตัวใจกว่าทางกลางเฮียเลยอียูก็ช่วยนั่งก็ช่วยยืนนั่งแค่นั้นให้แค่นั้นอันนั้นให้เหมือนตอนนี้กับอันนั้นมุนก็ประชุมเนี่ยสังเกตการก็ประชุมรวมได้นั่นนาการบอสเราเดือนนั่งบ้านลูกล่างมองไห้ดูเกิดทางสังคมบริบทมันก็มาดูงานยังคือความกระตือรือร้นยังคือมันอายเรียบช้ำนาการบอสเราอะไรในยุทธทัวบานเตะมาอันนี้คือวิอัตเมียนดักคณะปัจเจกประเทศไทยเตะมาข่าวบอสนะคืออะไรที่ประหลาดมันอาจนะสำนักฉันจะบอกเกิดเอาสไลบานเตะมวยเตะเนี่ยจะแตกวิ่งมันทำมาปั่นนั่นเองคือวิ่งมาบ้องนั่นแหละจุ่มเรื่องนะระบบนะนักบอสนอตนั่นแหละสาขาปัตตุมุ้ยบ้านเติมบ้านดับเบี้ยบ้านนี่ก็คอนโทรลจ้างบ้าน
chẳng chẳng phải chụp hiện được tiền các bạn. Cô chụp được chung thác, cả bị khai thị đọc bí khai thân lưu mà xa mấy ní, xa phíp ở rốt tự tại bàn xâm ra chất chùa chùm núi một căn các đặc cảm cả chiếc rơi trong các bọn chân áo, hay các thác có chữ bó, đại bàn lược hẹp họ thả. Sẽ cái đầy xâm ra chất bó tổ lạc ca công phú, đọc bầy rùm lý cái nạp bạc xung cụ chiến, cả bị khai thị đọc ra mùi vệ trị ca, miền này thá, cái nạp bạc ní nâng mần ai chú rung khổ nông các bọn chân áo trừ rước đồng nàng ngủ riêng, chân nằm bí bọn đọc ra mấy bàn lòi. Tạm lời dạng sẽ cái đầy bọn các bọn đồng miên cả bị khai mần xa mấy, xa phíp ở rốt bàn lược lăng thả, nơi khổ nông đồng nàng các bọn chân áo mũi, đã cái nạp bạc bọn chân trở bàn phát chân tạm tầm nương chật ní, mần ai trở bàn mươi khuyến thá, miên phíp sọp sẽ bắp bàn lòi. Lột xong quân thị Mỹ, lý dụng bắt đầu bắt ông cả khổ mưu cả bà chân ở Campuchia hay cả thả nơi phết, bà chặt tục thả, sẽ kết đây xâm rách cho bà xa phiếp ở rộp nít miền này thả. Ông cả ông đã chết đài miên bà tết chùm nuôi mà phải bà phí chìa xâm rách chạy nít, nâng mân tổ tù xa lập tập hóa này cả bà chân ở Campuchia nế chăm cỏi lào. Xa phiếp ở rộp đại bàn chùi bà đò chùm nuôi chán tẹp rai bà chạy kỳ tế, nâng thả vị cá đào đầm nơi cả rịp trong cả bà chân ở Campuchia, ở hệ dạp bê chì chán ả nát mộc hồi. Cơ chế bộ nâng cả tập quán nâng đầm nạc cả bó chân áo nâng cảm xúc bó chân áo nâng văn hình kế ạc tập tư thuộc cả nghiệp bó chân áo dưới là tập hợp bó chân áo thuộc và với kia châu rũ phóng và kế bó chân áo dưới ngọt hỏi nhưng chơi nhưng cái khơi nguyên lý thật chân mà ประธานลูกไพศาลเนี่ยน้องเปียติสในการคณะรัฐมนตรีบันทึกสิ่งใดสำหรับจัดในฐานคือจะการปนปองโจชิดจิตใจใกล้กับสิ่งที่เราบอกกัมพูชีหากหากการสำหรับจัดนี้นั่งมันปะปอแล้วดำเนินการโคจรบ้านหนุ่มตีบัดรถทับิบากัมพูชีก็บานเตรียมคลุนรู้จักหายจมพุ่งปัญหาเนื้อจมพุ่งหมกหนีลูกไพศาลมีบทนองชิดเชยในกระทรวงการในกระทรวงรบกัมพูชาอันนั้นคือคืนทำให้ไปจีนในจังหวัดหงอยจางเชยในกระทรวงการในการในกระทรวงรบกัมพูชาภาษาไทยโดยกระจกบ่อเชียร์ทำมันไอกรีดหงอยมันแก่ปอนกึ่งดึงจูบ้ายก็ปั่นไตชิดทำมันไอกรีดทางการตุนเร่งและพิจิตรปัตย์ในการตุนเร่งในอิสต์ สวายสำหรับบทประชีพรถไม้ให้เชอร์การประชันนั้นเกิดเวียชีรุ่งมวยได้ยังคู่จักรอีตัวสถาบันนั้นเหมือนเชื่อสถาบันเอชันจูบายเต้มาให้ได้การเลือกให้พอจะเลือกทางการเรียนสำหรับสังคูเชียจังให้จำเป็นจุดทางการเรียนนั้นคือเชียร์และนำไปรอดในโชว์ตัวต้องให้หนึ่งองค์ฉบับ ตามในที่ที่ระบบตลาดการกบูลกัมพูชีได้บินชายก็ได้ขึ้นเรียนเป็นชีพรถขมายโดยฉะนั้นกรมวิชาการจำอ้อมวยเป็นเรื่องอัตราไฟเทียมรถขมายยืดตั้งเรียนเอาไว้ในวิชาการฉลาดต่อตั้งตีก็ตั้งตีที่รัฐบาลกัมพูชียืดบันทึกรุ่นใดติดจำสรุปจิตสลายจุดในโครงการฉลายตอบในโครงการที่ให้นำมวยติดตามเยอะ ดังใครบ้างเนี่ยลูกสามสุริดาคือโดยเฉพาะบ้านพิจารณาจังคือดำเนินการจัดการบัญชีน้ำจึงมันเตรียมปีจึงไงหายคือเตรียมแต่งจัดทวิชาเตรียมแต่งสัมปะยะไปจากที่หายหนึ่งทุนที่มันอุปยืนมันเตรียมจัดจำรือรอหายหายก็จะบอกมีทวิชาครุกรอนสำหรับดำเนินการจัดการบัญชีน้ำในชิ้นน้ำปีปอนอปมไปขบวนนี้หายยืนบ้านถือการรุมปุ่นตกหรือคือยืนบ้านเตรียมทวิชา สำหรับการวัชนาวจะตั้งสมาชิกเพื่อสกีนี้ประมาณเชียร์เชียร์บิลเลียนสำหรับการวัชนาวจะตั้งลำนังสิ่งนั้นคือประมาณเชียร์50ปีเดือนละบาทขนมนิดหนึ่งเชียร์เป็นจับทางการในรับผักปลาตามสมาชิกเพื่อใช้สำหรับบรรดาการจับการวัชนาวทุกคนจะบอก ยานักดาวิสาพิบรบมันไม่ชี้องค์การลำบานอันตรายชีดได้บานสำหรับจัดพระอาพระดอจุ่มนุ่ยดอกก็จะบ่นรายมุ่ยดูทีการปิดเผยทำไมนิสารอดอเมริกก็มาประกาศพระอาพระดอจุ่มนุ่ยดอกคณะกรรมการเชี่ยวชาญการบัญชาการปิดชีดได้บัดตามเนี่ยคลอมเมอร์สังคมโดยการบุชีนี่คือชี้จุ่มเฮียนตีมวยปนน้อได้สะสมอันตรายชีดบานบัญชงพฤติกรรมเจ็ดไหนตัวหนึ่งสถานการณ์ในโยบายในการบุชีเนื้อเยื่อเปย์จ้องไกรนี้บัดต่อปีเมียนการจับครูนุกรรมสขาประเทศคณะปะสังครูชีดร่วมเตียง
កម្មវិធីនេះសហការឧបត្ថម្ភដោយស៊ីនវិញយូលីងកាហ្វេដែលមានស៊ីនប្រូបាតដែលមានតែមួយគត់នៅកម្ពុជាទំនាក់ទំនងទូរស័ព្ទលេខ កាលសប្រាំ4 85 73ឬ09 សកាវិទ្យាល័យឯកទេសនៃកម្ពុជា CUS សិក្សាដើម្បីបុគ្គលិកលក្ខណៈសម្បត្តិល្អប្រពៃសិក្សានៅ CUS កាហ្វេហ្វូណនសញ្ញាមេដៃកាហ្វេធម្មជាតិសុទ្ធឈ្មោះឆ្ងាញ់ផលិតដោយក្រុមយុវជន Juvenery ខ្មែរឱកាសឆ្នះរង្វាន់ដ៏ធំអស្ចារ្យពីក្រុមហ៊ុន ISI Steel រាល់ការជួយផលិតផល ISI Steel និង ISI Prime អស់ទឹកប្រាក់ 500 ដុល្លារលោកអ្នកនឹងទទួលបានឆ្នោតសំណាងមួយសញ្ញាសម្រាប់ឱកាសឆ្នះរង្
ហើយកាត់ថា OMC ត្រូវបិទបញ្ចប់សន្និសីទខ្លួននៅប្រទេសអាហ្សង់ទីនការិគុណរបស់អាមេរិកចំពោះទូនីតិរបស់ OMC ចំនួនពាណិជ្ជកម្មរវាងចិននិងប្រទេសផ្សេងទៀតកំពុងតែធ្វើឲ្យ OMC ភ័យស្រួយធ្វើឲ្យមានការបារម្ភថា OMC អាចនឹងលែងដំណើរការក្នុងពេលឆាប់ៗខាងមុខប្រសិនបើគ្មានកំណែទម្រង់ស៊ីជម្រៅទេនោះសូមស្ដាប់បទអន្តរាគមន៍របស់ព្រំសឿនសូរីណា អង្គការពាណិជ្ជកម្មពិភពលោកហៅកាត់ថា OMC មានសមាជិក156ប្រទេសមានតួនាទីគ្រប់គ្រងការដោះដូរពាណិជ្ជកម្មសេរីដោះស្រាយវិវាទពាណិជ្ជកម្មរវាងប្រទេសសមាជិកជាមួយទស្សវត្សរ៍មកនេះសមាជិក OMC ហាក់ដូចជាលែងមានសមត្ថភាពបើកការពិភាក្សាគ្នាក្នុងទ្រង់ទ្រីទូលំទូលាយទៀតហើយ OMC ក៏ហាក់ដូចជាលែងអាចដោះស្រាយវិវាទពាណិជ្ជកម្មរវាងប្រទេសសមាជិកបានតទៅទៀត ប្រទេសជាសមាជិកច្រើនតែឆ្លោះគ្នាលើបញ្ហាជំនួយឬក៏សឹកពន្ធផ្សេងៗទាក់ទងនឹងទំនិញនាំចូលក្នុងស្រុក អាមេរិកបន្តរិះគន់ទូនាទីរបស់អង្គការ OMC ដោយចង់សាររើកិច្ចព្រមព្រៀងជាច្រើនក្នុងក្របខ័ណ្ឌអង្គការឡើងវិញ ថ្ងៃច័ន្ទដើមសប្តាហ៍នេះរដ្ឋបាលរបស់លោកដូណាល់ត្រាំបានបន្តរិះគន់អង្គការ OMC ដោយចោទខ្លាំងៗតែម្ដងថា OMC មានភាពលំអៀងក្នុងទូនាទីរបស់ខ្លួន សម្រាប់អាមេរិក OMC មិនបានជួយប្រទេសជឿនលឿនដូចជាអាមេរិកទេ ប៉ុន្តែ OMC បែរជាបានជួយសម្រួលច្រើនដល់ប្រទេសកំពុងអភិវឌ្ឍទៅវិញ អាមេរិកប្រហែលជាចង់សម្ដៅទៅលើចិននិងឥណ្ឌាទេដឹងព្រោះថាកាលពីពេលសមាជិក OMC បើកការពិភាក្សាគ្នានៅដើមទសវត្សរ៍ឆ្នាំ1990នោះ ប្រទេសដូចជាចិនឥណ្ឌាឬក៏អ៊ុយរ៉ាហ្គាយគ្រាន់តែជាប្រទេសដែលស្ថិតនៅក្នុងនាមថាអនាគតប្រទេសមហាអំណាចប៉ុណ្ណោះ ប៉ុន្តែឥឡូវនេះប្រទេសទាំងនេះបែរជាលេចធ្លោក្នុងការប្រកួតប្រជែងជាមួយសហរដ្ឋអាមេរិកទៅវិញ គេអាចថាអាមេរិកអាចនឹងច្រណែនដែលឃើញ OMC ហាក់ផ្ដល់អត្ថប្រយោជន៍ជួយប្រទេសទាំងអស់នេះកន្លងមកទើបបានជាស្ថានភាពខ្លាយជាបែបនេះ ទាក់ទងនឹងបញ្ហាជំនួយប្រទេសបែបយ៉ាងម៉ាលីនៅអាហ្វ្រិកក៏ទើបតែនឹងបង្ហាញបំណងទទួលជំនួយថវិកាដើម្បីអភិវឌ្ឍហេដ្ឋារចនាសម្ព័ន្ធក្នុងស្រុកដើម្បីសម្រួលការនាំចេញផ្នែកវាយនភ័ណ្ឌឬក៏ត្រីជាដើមដោយសារតែមិនពេញចិត្តនឹងរឿងទាំងអស់នេះរដ្ឋបាលរបស់លោកដូណាល់ត្រាំបានបញ្ចេញសេចក្តីដាក់អង្គការ OMC ដោយបានបង្កការរាំងស្ទះដល់ការជ្រើសរើសចៅក្រមថ្មីៗក្នុងអង្គការ បញ្ហាចម្បងមួយទៀតក្នុងអង្គការ OMC ដែលធ្វើឲ្យ OMC ភ័យស្រួយដែរនោះគឺវិវាទពាណិជ្ជកម្មសង្គ្រាមពាណិជ្ជកម្មរវាងប្រទេសចិននិងប្រទេសសមាជិកដទៃទៀត ចិនត្រូវបានគេចោទថារកស៊ីមិនស្មោះត្រង់មិនត្រឹមតែអាមេរិកទេដែលបានចោទប្រកាន់ចិនអឺរ៉ុបក៏បានចោទចិនដូចគ្នាដែររដ្ឋចិនបានជួយក្រុមហ៊ុនឧស្សាហកម្មជាតិចិនជាច្រើនក្នុងការផលិតដែកថែបឬក៏អាលុយមីញ៉ូមបើទោះជាក្រុមហ៊ុនត្រូវលក់ទាំងខាតថ្លៃដើមក៏ដោយចុះម្ល៉ោះហើយអាមេរិកមិនសុខចិត្តឃើញបញ្ហាទាំងនេះបន្តរ៉ាំរ៉ៃទៀតទេ អាមេរិកត្រូវតែគំរាមសាររើកិច្ចព្រមព្រៀងមួយចំនួនក្នុងអង្គការឡើងវិញដូចនេះហើយ មូលបញ្ហាជាក់ស្ដែងគឺថាអង្គការពាណិជ្ជកម្មពិភពលោកមានសមាជិករហូតដល់160ប្លាយ ដូច្នេះពិតជាមានការមិនចុះសម្រុងគ្នាក្នុងការពិភាក្សាហើយហើយអង្គការក៏កាន់តែពិបាករកបានកិច្ចព្រមព្រៀងណាមួយឲ្យព្រឹកប្រកាសដែរប្រសិនបើប្រទេសជាសមាជិកមួយមិនព្រមបង្ហាញបំណងល្អគោរពតាមកិច្ចព្រមព្រៀងឬបទបញ្ជាផ្សេងៗទេនោះ OMC ប្រកាសជាកាន់តែពិបាកដំណើរការទៅមុខដូច្នេះហើយប្រសិនបើសមាជិកម្នាក់ៗមិនព្រមបង្ហាញបំណងល្អស្រុះស្រួលគ្នាក្នុងវិវាទពាណិជ្ជកម្មទេនោះ ជាក់ស្ដែងក្នុងសន្និសីទនៅអាហ្សង់ទីនថ្ងៃច័ន្ទនិងថ្ងៃអង្គារដើមសប្តាហ៍នេះ សមាជិកទាំង 164 ប្រទេសសុទ្ធតែបាននាំគ្នាបន្តកន្ទុយគ្នាបង្ហាញបំណងចង់រកបានកិច្ចព្រមព្រៀងក្នុងផ្នែកនេសាទនិងកសិកម្ម
Lok Roberto Azevedo, chi a kẹt nyo ong ka OMC, ban tiêm tia ai Amrit che xâm rop xâm ruol bọt bain đam bay đọc srai pa nhà. Tu chi xa rốt Amrit tiêm tia xa rơi kịch prom priêng nông krop khan OMC lang vinh, ko protif sinh tiết đôi chi barang, nâl tai bong hang ka kom tro đo đâm nai ka ong ka OMC đai. Hai đâm nọc srai kư miên tai ka pa đol ka kai lom o thaym tiết pano, tớp chi mân ai OMC para chay ban. RFI ទស្សនៈសារព័ត៌មានសាភិបអឺរ៉ុបប្រកាសអាចជំនួយសម្រាប់រៀបចំការបោះឆ្នោតឆ្នាំ2013នេះគឺជាចំណងជើងរឿងធំរបស់កាសែតភ្នំពេញប៉ុស្តិ៍នៅថ្ងៃនេះដោយគ្មានរូបភាពអ្វីមកលម្អសាច់រឿងរបស់ខ្លួនកាសែតបានសរសេរថាសាភិបអឺរ៉ុបប្រចាំនៅទីក្រុងភ្នំពេញកាលពីម្សិលមិញបានប្រកាសជួចជំនួយសម្រាប់រៀបចំការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រដែលនឹងធ្វើឡើងនៅថ្ងៃទី 25 ខែកក្កដាឆ្នាំ2013ខាងមុខដោយសារតែមិនមានជំនឿទៅលើភាពគួរជាបាននៃដំណើរការប្រព្រឹត្តទៅនៃការបោះឆ្នោតក្រោយពីគណៈបកសង្គ្រោះជាតិត្រូវបានរំលាយចោលការពីខែមុននេះរឿងនេះកាសែត អរ៉ាស់មីកម្ពុជាវិញមិនបានឲ្យតម្លៃជារឿងធំដុំរបស់ខ្លួនទេដោយគ្រាន់តែដាក់ជាចំណងជើងដិតអសរបន្តិចថាសារភាពអឺរ៉ុបសម្រាប់ជួយជំនួយថវិកាដល់កូចបអះអង្ការការប្រជុំជំនួយរបស់អឺរ៉ុបមិនប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតនៅកម្ពុជាទេខ្មែរមានលុយដល់ខ្លួនឯងនិងមានចិនជប៉ុនកូរ៉េចាំផ្ដោតជំនួយ សារព័ត៌មានស្និទ្ធនឹងរដ្ឋាភិបាលកម្ពុជាមួយនេះបានដកស្រង់សម្ដីរបស់លោកសំសុរិដាដែលជាអគ្គលេខាធិការរងកោចបោមកចុះផ្សាយថាការផ្ដាច់ជំនួយរបស់សហគមន៍អឺរ៉ុបនាពេលនេះមិនប៉ះពាល់ដំណើរការរៀបចំការបោះឆ្នោតនៅកម្ពុជានោះទេលោកសំសុរិដាបន្តសម្ដីតាម ក្នុងការផ្តល់ជំនួយដល់ការបោះឆ្នោតនៅកម្ពុជាក្រៅពីនោះក៏មានជប៉ុននិងកូរ៉េថែមទៀត អ្នកមកមើលកាសែតកម្ពុជាថ្មីវិញរឿងជួចជំនួយរបស់សហភាពអឺរ៉ុបនេះមិនមាននៅលើតំព័រមុខរបស់ខ្លួនសោះឡើយដោយចំណុះមកវិញកាសែតនេះបានចាប់អារម្មណ៍រឿងការផ្តល់ជំនួយទៅវិញដូចជារឿងអាមេរិកផ្តល់ថវិកាចំនួន 35 ម៉ឺនដុល្លារសម្រាប់អភិរក្សប្រាសាទបាខែងនិងរឿងADB ផ្តល់កម្ចី 50លានដុល្លារអាមេរិកសម្រាប់ជួយកែលម្អសេវាគ្រប់គ្រងទឹកស្អាតនិងអនាម័យក្នុងទីរំខិតធំៗចំនួន4នៅក្នុងប្រទេសកម្ពុជាយ៉ាងណាក៏ដោយរឿងទាំងនេះមិនមែនជារឿងធំបំផុតរបស់កាសែត កម្ពុជាថ្មីឡើយដូចនេះរឿងធំបំផុតរបស់កាសែតនេះគឺលោកខុនសែនថារដ្ឋាភិបាលមិនអាចឲ្យអំពើភេរវកម្មកើតមានឡើងនៅលើទឹកដីកម្ពុជាបានទេ រឿងនេះកាសែតភ្នំពេញពោវិញបានចាប់អារម្មណ៍ដូចនេះថាលោកខុនសែនបង្កើតសាលាចារកម្មដឹកនាំដោយកូនប្រុសរបស់លោកភ្ជាប់ដោយរូបភាពមន្ត្រីយោធាប្រុងព្រឹទ្ធក្នុងពិធីសម្ពោធនឹងបើកការដ្ឋានសាងសង់សាលាវឹកវើនជំនាញចារកម្មកម្ពុជាកាលពីម្សិលមិញភ្នំពេញពោបានរាយការណ៍ថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសបង្កើតសាលាថ្មីមួយដើម្បីបណ្ដុះបណ្ដាលចារកម្មដែលដឹកនាំដោយកូនប្រុសរបស់លោកគឺលោកហ៊ុនម៉ាណិតដែល
ដោយលោកបានថ្លែងថាកងទ័ពនឹងធ្វើប្រតិកម្មភ្លាមបើសិនជាលោកសមរង្ស៊ីមានលទ្ធភាពក្នុងការចាប់បារម្ភរឿងលោកហ៊ុនសែនព្រមមានលោកសមរង្ស៊ីចំពោះការញុះញង់កងទ័ពខាងណៃបើតាមព្រំពេញប៉ោដោយលើកឡើងពីការវាយបំបាក់ចង្ក្រងកាត់ក្បាលនិងរំលីដងខ្លួននៃអង្គការភិរវកម្មប៉ុនប៉ងធ្វើបដិវត្តន៍ប៉ុននៃកម្ពុជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏បានធ្វើការព្រមមានចំពោះលោកសមរង្ស៊ីឲ្យប្រុងប្រយ័ត្នចំព
ានវត្តមាននៅក្នុងប្រទេសរឿងទាំងនេះមិនស្ថិតនៅក្នុងការចាប់អារម្មណ៍របស់កាសែតរដ្ឋស្មីកម្ពុជាឡើយនៅថ្ងៃនេះប៉ុន្តែកាសែតនេះបានឲ្យតម្លៃខ្ពស់ទៅលើការជួបគ្នារវាងមន្ត្រីកម្ពុជានិងអាមេរិកកាលពីម្សិលមិញដោយដាក់ចំណងជើងថាកម្ពុជាបានប្រាប់ឧបការីរងរដ្ឋមន្ត្រីក្រសួងការបរទេសអាមេរិកថាអ្វីដែលកម្ពុជាបានធ្វើគឺត្រឹមត្រូវ
จำในสารพอดมิ้น Fresh New Wing บานล่างจำนองเชิงอรุณิธากัมพูชาปรับอเมริกาปัญหาสุดมนุษย์เนื่องประเทศทวีตไต้เชี่ยไก่กาฟติกน้องอรบกัมเชียมันอาจเอาประเทศดนตรีเชี่ยเชี่ยโจลอย Fresh New ក្នុងជំនុំសំណេះសំណាលដែលបានជជែកនឹងលើកបញ្ហាដោយត្រង់ទៅត្រង់មកកាលពីម្សិលមិញលោកអ៊ិចបូរិតរដ្ឋលេខាធិការក្រសួងការបរទេសកម្ពុជាបានប្រាប់លោកផាត្រីតមឺហ្វីអបការីរងរដ្ឋមន្ត្រីការបរទេសអាមេរិកថាបញ្ហាសំណួរនឹងលទ្ធិប្រជាធិបតេយ្យគឺជាបញ្ហាផ្ទៃក្នុងរបស់ប្រទេសកម្ពុជាដែលមិនអាចឲ្យប្រទេសដទៃមកជ្រៀតជ្រែកបាននោះឡើយ ยังมันจบในตีเตสนาสารพอดมีนในทางนี้โดยสารพอดมีนออนไลน์ทวีทมิทมิบานจับอารมณ์หรือเรื่องโจกันดำไนรบสมาชิกกรมประชาคมสังกัดทมิโดยได้จำลองจึงท้ากระทรวงมหาดไทยปรับอ้อยประกาศดำไนจูนกรมประชาคมสังกัดทมิได้จำนวนอัตยตะปะสองกรุจินทวีทมิบานเลือกหลังท้ากระทรวงมหาดไทยบานดัลลิคัตในการอภิบาลริจเนคเฮดแตงมาเผยพรำดับใบไอเรียบจำการประกาศโจกันดำไนสมาชิกกรมประชาคมสังกัดทมิเมื่อปีกนับปะแตงประมุ่ย ได้เตรียมจำนวนสมาชิกกรมประชาคมสังกัดระบบอัตยตะขณะปะสองกรุจินบัตรทมิทมิกระทรวงมหาดไทยหนึ่งจึงประกาศดำเนินตัวตรวจสอบสมาชิกกรมประชาคมสังกัดแต่ทมิจะประกาศให้บรรทัดปีกระทรวงมหาดไทยจึงประกาศรุ่ยไทยอภิบาลอริยนิคเฮดเตรียมแนวโน้มบรรทัดในการอภิบาลกรองสโลคันดำเนินช่วยสำรับสมรู้ในความต้องการเรียบจำประกาศโจกันดำเนินระบบสมาชิกกรมประชาคมสังกัดทมิอย่างหนุ่ม สำหรับชีติมิตรัยการภาษาการมิตรีปรมีระยะเป็นมือเมาส์ระบบวิชุบารังอันตรายชีตเอฟอีในรัสเซียนี้บานเชื่อมต่อติดมันจับเฮยยึดเชื่อมสำคัญหลักคนจุดปุ่มแพร่ในเพียบในการตามด้านสำหรับระบบโลกในนิยมกันยะให้ก่อสมอคนผ่องได้ดอโรซาได้บานช่วยสำหรับสำรวจในปัจจัยกติในขณะเป็นนี้ยึดเชื่อมสูงสุดเพรีรวมนักสักการะอย่างอ้อระบบวิชุบารังอันตรายชีตเอฟอีสมอคนนั่งสมจิบเรียบเรียง